హలో అండి. నేను మీ మధుభార్గవీస్ కిచెన్కి స్వాగతం సుస్వాగతం. ఇవాల్టి మన వీడియోలో రసం ఎలా చేసుకోవాలో చూసేద్దామా రండి. మీకు ఇంగ్రీడియంట్స్ చూపిస్తాను. టమాటో 2, చింతపండు 2-3 రెక్కలు తీసుకోండి, ఒక చిన్న ఉల్లిపాయ, 2 పచ్చిమిర్చీలు, కరివేపాకు, కొత్తిమీర, ఎల్లిపాయలు ఒక 5-6 ఎల్లిపాయలు పొట్టు తీసేసుకొని ఇలా కట్ చేసుకోవాలి. ఎండుమిర్చి, జీలకర్ర, ఆవాలు పావు స్పూను, 1 స్పూన్ ఉప్పు, 1 స్పూన్ నల్ల మిరియాల పొడి, 1 స్పూన్ ధనియాల పొడి, పావు స్పూన్ పసుపు. ఇప్పుడు స్టవ్ ఆన్ చేశానండి. ఒక గరిట ఆయిల్ పోసాను. తాలింపు దినుసులు వేస్తున్నాను. అవి కొంచెం చిటపటలాడినప్పుడు చూడండి, కొంచెం బ్రౌనిష్ కలర్లో అయ్యాయి. ఇప్పుడు ముందుగా వెల్లుల్లి ముక్కల్ని వేస్తున్నాను. తర్వాత ఆనియన్, కొంచెం మాగిన తర్వాత ఆనియన్ని కాస్తంత కొంచెం మాగనివ్వాలండి ఆనియన్ని. ఇప్పుడు చింతపండు వేసాను. తర్వాత టమాటా ముక్కలు, తర్వాత 2 పచ్చిమిర్చీలు, కరివేపాకు, కొత్తిమీర ఇవన్నీ వేసేసానండి. వేసాక దీంట్లో కొంచెం కలిపేసుకొని కాస్తంత పసుపు వేసేయాలి. కొంచెం మాగిన తర్వాత కొంచెం సాల్ట్ స్ప్రింకిల్ చేసేసుకోండి. ఇప్పుడు అది కొంచెం మాగుతుందండి. ఒక 1 మినిట్ కాస్త ఆగి కొంచెం అలా కలిపేసుకొని దీంట్లో మీరు వాటర్ పోయండి. 2 గ్లాస్ ఆఫ్ వాటర్ పోయండి, ఆర్ 3 గ్లాస్ ఆఫ్ వాటర్ పోయండి. మీకు సరిపడే అంత చేసుకోండి. నేనైతే 3 గ్లాస్ వాటర్ పోసానండి. ఇప్పుడు దీంట్లో కొంచెం ఇలా కలిపేసుకున్న తర్వాత మనం ఈ రసంలో ధనియాల పొడి, నల్ల మిరియాల పొడి వేసానండి. చూడండి, చక్కగా సాల్ట్ సరిపడంత సాల్ట్, నాకు 1 స్పూన్ సరిపోతుందని నేను 1 స్పూన్ వేసాను. ఇది కలిపేస్తున్నాను. దీన్ని బాగా మరగనివ్వాలి. బాగా మరిగిన తర్వాత దీంట్లో నుండి వచ్చే మిరియాల నుండి వచ్చే ఘాటు కానీ, ధనియాల నుండి వచ్చే మంచి రుచి కానీ, ఇవన్నీ మనకి ఇప్పుడు వర్షాకాలం కదండి, వర్షాకాలంలో వచ్చే జలుబులు కానీ, దగ్గు కానీ చాలా ఘోరంగా ఉంటుందండి. బయట పిల్లలు చాలా వర్షానికి వెళ్ళొస్తూ ఉంటారు కదా, వాటన్నిటితోని ఉపశమనం దొరుకుతుందండి. వేడి వేడి అన్నంలో పిల్లలకి అలా ఉన్నప్పుడు కూడా ఏది తినాలనిపించదు, ఫీవరిష్గా ఉన్నట్టు అనిపిస్తూ ఉంటుంది. మంచి రసం ఇలాంటిది పెట్టేసి వేడి వేడి అన్నం పెట్టామనుకోండి, తొందరగా జలుబు తగ్గుతుంది. ఇంకోటి మనకి ఇమ్యూనిటీ కూడా బాగుంటుందండి. నల్ల మిరియాలు కదా, వేడి ఎక్కువ ఉంటుంది. శరీరంలో వేడి ఉన్నంతసేపు మనకి ఏ జబ్బు కూడా రాదు. కాబట్టి ఇది చాలా మంచిదండి హెల్త్కి. పర్ఫెక్ట్గా అయ్యిందండి. థ్యాంక్ యూ ఫర్ వాచింగ్.